జ్ఞాపకాలని మధ్యలోనే కోల్పోయిన బంధుత్వాలని సంపాదించిన మంచితనాన్ని పునాదిగా చేసుకుంటూ అందరి ప్రశంసలను అభివృద్ధిగా మార్చుకుంటూ కొంగ్రొత్త ఆశలతో సరికొత్త ఆలోచనలతో మన ముంగిళ్ళలోకి నూతన సంవత్సరానికి స్వాగతం పలుకుతూ తన వచన కవిత్వాన్ని అందిస్తున్నారు కొత్తగూడెం నుండి శ్రీ దాసుల ప్రకాష్. నేను రాసిన ఈ చిన్న కవిత మీ అందరి కోసం. ఓ శోభకృతు, ఒకటే చెప్తున్నా నీకు, చైత్రమాసంలో చేతనైనంత సాయం చేయి. వసంత ఋతువులో వెన్నెల వెలుగు నింపేయి. కాలంతో పాటు కాటేస్తూ వచ్చిన కష్టాలన్నీ, మా నీడై వెంటాడిన నష్టాలన్నీ నీలో కలిపేసుకో. బోలా శంకరుడు గర్లాన్ని గొంతులో దాచినట్టు గత సంవత్సరం మిగిల్చిన చేదు అనుభవాలు చీకట్లో విసిరేసి పౌర్ణమి వెలుగులో చిరునవ్వులు చెందిస్తూ నూతన సంవత్సరంలోకి మా అందరినీ స్వాగతించు. ఓ శోభకృతు, నీకు సరిగా అర్థమైందో లేదో అని మరలా చెప్తున్నాను. చరవాణి చట్రంలో ఇరుక్కొని ఉన్నాం అందరం. ఆప్యాయంగా పెదాలు కదిలించి నలుగురిని పలకరించేది మర్చిపోయి చరవాణిపై చేతివేళ్లు కదిలిస్తూ బంధాన్ని గాలికి వదిలేస్తూ పడుతూ లేస్తూ వక్రదారిలో పయనిస్తూ మనది కాని సంస్కృతిని ప్రతిబింబిస్తూ ఉన్నాం. ఓ శోభకృతు, దయచేసి మా అందరినీ మసకబారిన దారిలోంచి బయటకు తీసుకురా. ఓ శోభకృతు, నవమాసాలు మోసిన కన్నతల్లి ఈనాడు బరువైపోతుంది. బాధ్యతగా పెంచిన తండ్రిని చూసుకోవడం బాధగా మారుతుంది. చిన్న వయసులోనే విద్యార్థులందరూ పెద్ద పెద్ద మాటలు నేర్చుకుంటున్నారు, తల్లిదండ్రులనైనా ఎదిరిస్తున్నారు. ఓ శోభకృతు, కాస్తంత కనికరించి మా అందరినీ మంచిగా మార్చి నీలో కలిపేసుకో. ఓ శోభకృతు, షడ్రుచుల సమ్మేళనం నువ్వు. నీ వగరుతో మా పొగరుని తగ్గించి, నీ పులుపుతో కలుపుగోలుతనం పెంచి, నీ చేదుతో కష్టం విలువ ఎంతో తెలిపి, నీ తీపితో మధురమైన మాటలు నేర్పించి, నీ కారంతో మమకారం యొక్క మాధుర్యం రుచిచూపి, నీ లవణంతో శ్రమ చేస్తే దక్కే విజయాన్ని నలుదిక్కులా వ్యాపింపజేసి గత సంవత్సరం గడిచిపోయిన శుభకృతిలో సరికాని సరిచేసుకోలేని అసంపూర్తి పనులెన్నో ఈ శోభకృతిలో పూర్తయిపోయేలా చేసి అందరికీ విజయాన్ని అందించు. ఓ శోభకృతు, మేమందరం ఆశాజీవులం. నిన్నటి గతాన్ని తలుచుకుంటూ రేపటి భవిష్యత్తు కోసం ఆలోచిస్తూ నేటి వర్తమానంలో బ్రతకడం మానేస్తున్నాం. మా అందరికీ మమ్మల్ని గుర్తు చేసి బాధ్యతగా నడుచుకునే వ్యక్తులుగా, సమాజాన్ని నడిపించే శక్తులుగా మార్చే బాధ్యత నీదే. ఓ కోయిలమ్మ, ఓసారి ఇలా రావమ్మా. నీ కుహుకుహు పాటలకి కొన్ని కొత్త స్వరాలను జతచేసి ఒక్కసారి నా కోసం మరలా పంపించవమ్మా. ఓ కోయిలమ్మ, స్వరం బాగున్నప్పుడు నలుపు రంగైనా సరే మనసుకు నచ్చుతుందని, ఎంత కఠిన హృదయమైనా సరే కరుగుతుందని మరొక్కసారి చాటి చెప్పవమ్మా. ఓ కోయిలమ్మ, రంగు ఒంటికే కాని మనసుకు కాదని, రాగాలతో సరైన సరాగాలతో సవ్వడి చేస్తూ వక్రబుద్ధితో ఉన్న వారందరినీ నీ తీయనైన గొంతుతో ఒక్కసారి పిలిచి మాట్లాడవమ్మా. వారిని సరైన దారిలో పెట్టవమ్మా. ఓ కోయిలమ్మ, స్వేచ్ఛగా విహరిస్తూ గానం చేస్తూ మధురమైన స్వరంతో కొత్త సంవత్సరానికి స్వాగతం పలకవమ్మా. ఓ కోయిలమ్మ, ఓ శోభకృతు, మరొకసారి గుర్తు చేస్తున్నా నేను నీకు, స్వేదాన్ని చిందించే రైతులందరినీ ఆదుకో. తల్లిదండ్రులను కోల్పోయిన అనాథలందరినీ సాదుకో. వృద్ధాశ్రమాల్లో చివరి గడియలు లెక్క పెడుతున్న వారందరినీ నువ్వే చూసుకో. నా దేశాన్ని రక్షిస్తున్న సైనికులందరికీ వారి గుండెల్లో దాగి ఉన్న కొండంత ధైర్యాన్ని ఇంకాస్త పెంచి వారిని నమ్ముకున్న వాళ్ళందరికీ కాస్త భరోసా కల్పించు. మామిడి తోరణాలే కావాలి మన ఇళ్లకు ఆభరణాలు, మన చిరునవ్వులే ముంగిలలో మల్లెపూలు, పరికి నీళ్ళలో పడుచులందరూ పరివశింపజేస్తుంటే, మువ్వల సవ్వడితో నట్టింట్లో సందడి చేస్తుంటే పట్టిందల్లా బంగారమై తలపెట్టిందల్లా సంపూర్ణమై రాలిపోయే ఆకులన్నీ మమ్మల్ని వదిలిపోయే సమస్యలుగా మారిపోయి కొమ్మల్లో నుంచి విరుస్తున్న కొత్త చిగుర్లు మాలో ఆశలు రేకెత్తిస్తుంటే, వినయం విజయంతో పాటు కొన్ని విలువలు నేర్పుతూ కొండంత ధైర్యాన్ని, సరిపడేంత సిరి సంపదలని, అర్థవంతమైన ఆయురారోగ్యాల్ని, ఐశ్వర్యాన్ని ప్రసాదిస్తావని ఈ శోభకృతు మరింత శోభాయమానంగా తెలుగు సంవత్సర తేజస్సుతో వెలిగిపోవాలని మనసారా ఆశిస్తూ మీ అందరికీ శ్రీ శోభకృతు నామ సంవత్సర ఉగాది శుభాకాంక్షలు.
ఆ